พี่น้อง สมัยซุมื้อนี้คนไทยดูถูกภาษาไทยเนาะ บ่ว่าสมัยนี้ดอก มันมีมาแต่ยุคพุ้นๆ แล้ว คนไทยดูถูกภาษาไทย ตั้งแต่ก่อนไปนิยมใช้ภาษาบาลีสันสกฤตเนาะ เดี๋ยวนี้ก็ไปเอาภาษาจีนมาใช้ เอาภาษาฝรั่งมาใช้ ไทยคำฝรั่ง คำบาลี คำสันสกฤต คำพี่น้องเอ๋ย คำไทยแท้ๆ เชื่อไหม เหลือไม่ถึง 20 เปอร์เซ็นต์ พี่น้องเอ๋ย เพราะว่าคนไทยดูถูกภาษาไทย นี่มันมีกรณีหนุ่มศรราม พระเอกศรรามเทพพิทักษ์ ลาวมีลูกสาวคือน้องวีจี มันมีดราม่า ดราม่าว่าน้องวีจีนั่นไปเรียก รปภ. ว่ายาม เรียก รปภ. ว่ายาม มันพัดมีคนไม่พอใจ พี่น้องเอ๋ย คลิปที่เขาเอาของไปให้ยามน่ะเนาะ น้องวีจีเอาของไปให้ยาม แล้วมีพิมพ์เข้ามาพูดว่า พี่ยามคะ ทานข้าวนะคะ เขาพิมพ์เข้ามาว่าเขาเป็น รปภ. ค่ะ ไม่ใช่ยาม แต่คอมเมนต์นี้ทำให้ตกผลึกเป็นคอมเมนต์ที่ดราม่าจนถึงทุกวันนี้ น้องพิมพ์บอกว่า พี่ยามคะ กินข้าวนะคะ น้องเขาเว้าจั่งซี้ แล้วมีคนไปเว้าว่า เขาเป็น รปภ. เขาไม่ใช่ยาม บัดนี้คนก็ไปว่ามาต่อยคำนั้นมาต่อยคำนี้ ว่าน้องเว้าภาษาบ่ม่วนจั่งซั้นจั่งซี้ เว้าไปดูถูกเขา เขาเป็น รปภ. ไปหาเอิ้นว่ายาม โอ้ยเนาะ ซุมเจ้า ยามมันเป็นภาษาเก่าภาษาแก่ของเรา อัน รปภ. รักษาความปลอดภัยนั้นมาตั้งขึ้นทีหลัง พี่น้องเอ๋ย มันมีแต่บาลีนะ รักษานี่ก็บาลีนะ ปลอดภัยนี่ก็บาลีสันสกฤตปนกันนะพี่น้องนะ ทำไมมันต่างกัน ความหมายมันก็คืออันเดียวกัน ยามก็คือผู้ไปรักษาความปลอดภัย อันรักษาความปลอดภัยมันก็ความหมายตัวเดียวกัน ผิดแต่อันยามนี่มันเป็นภาษาไทย หลายคำนะที่คนดูถูก ตั้งแต่ก่อนเนาะ เขามาใหม่ๆ นักเรียนไปเรียนโรงเรียนใหม่ๆ นี่ ปวดขี้ปวดเยี่ยวจั่งซี้ ต้องขออนุญาตไปอุจจาระ ขออนุญาตไปปัสสาวะ กินก็ว่าจะไปรับประทานอาหาร ซั่นตั่วเนาะ ทั้งที่ขี้เยี่ยวกินนี่เป็นภาษาไทย ตั้งแต่สมัยโบราณแล้ว พากันดูถูกภาษาพ่อภาษาแม่ แล้วก็ไปยกย่องภาษาผู้อื่น พ่อนี่ก็ว่าบิดา แม่ก็ว่ามารดา ซั่นตั่วเนาะ โอ้ย ภาษาไทยก็เลยนับมื้อจีบ พี่น้องเอ๋ย หมาก็ว่าสุนัข หมูก็ว่าสุกร จนว่าเขาเจ้าได้แต่งเพลงนั่นเด้ พ.ศ. 2504 ผู้ใหญ่ลีตีกลองประชุม ชาวบ้านก็มาชุมนุม มาประชุมที่บ้านผู้ใหญ่ลี ต่อไปนี้ผู้ใหญ่ลีจะขอกล่าว เป็นเรื่องราวที่ได้ประชุมมา ทางการเขาสั่งมาว่า ให้ชาวนาเลี้ยงเป็ดและสุกร ฝ่ายตาสีหัวงอนลุกขึ้นถามว่าสุกรนั้นคืออะไร ผู้ใหญ่ลีลุกขึ้นตอบทันใด สุกรนั้นใช่ก็หมาน้อยธรรมดา หมาน้อย หมาน้อยธรรมดา เนื่องจากว่าราชการพยายามให้เว้าบาลีสันสกฤต หมาก็บ่สุภาพ หมูก็บ่สุภาพ ต้องว่าสุนัข ต้องว่าสุกร ทั้งที่มันเป็นภาษาพ่อภาษาแม่ ดูถูกภาษาตัวเอง เอาแม้ชื่อคนไทยสมัยซุมื้อนี้เนี่ย มีชื่อไทยพอ 10 เปอร์เซ็นต์ไหม ลัดดาวัลย์ พรรณนา วาสนา จีรวรรณ จีรพันธ์ ทวีวัฒน์ ชาญยุทธ รัศมี ทวีชัย ภาษาบาลีสันสกฤตล้วนๆ ไปยกย่องภาษาอื่น ต่อมาก็นิยมเป็นภาษาอังกฤษเนาะ คุณน้องแอปเปิล น้องเชอร์รี่ น้องวาย น้องแบงค์ น้องเบิร์ด ว่าไปตั่ว โอ้ย อันนี้ยาม ยาม ยาม น้องวีจีไปเอิ้น รปภ. ว่ายาม ก็เกิดเป็นบ่พอใจ เกิดเป็นดราม่า ทั้งที่มันเป็นภาษาไทย ต่อไปความเป็นไทยจะไม่เหลือแล้วนะ ถ้าจะมาดูถูกภาษาตัวเอง ภาษาอยู่ วัฒนธรรมอยู่ เชื้อชาติอยู่ พอเราไปเจอคนไทยอยู่เมืองจ้วงประเทศจีนก็ดี อยู่เมืองสิบสองปันนาหรือประเทศจีนก็ดี อยู่เมืองยองประเทศพม่าก็ดี อยู่เดียนเบียนฟูก็ดี ที่เขายังมีภาษาไทยพูดกันอยู่ ไทยอาหมประเทศอินเดียก็ดี ที่ยังพอมีภาษาไทยสื่อสารกันอยู่ เอาไปเอามาไทยกับไทยฟังกันไม่รู้เรื่อง เพราะต่างฝ่ายต่างเลิกภาษาเก่าหมด ไปใช้ภาษาอะไรก็ไม่รู้ แล้วก็อ้างว่าเป็นคนไทยเหมือนกัน โอ้ย จักสิว่าจั่งใดพี่น้อง ก็เลยว่าอย่าดูถูกภาษาเจ้าของคักหลาย ให้ชื่นชมภาษาเจ้าของไว้จักหน่อยแหน่ เสียงเงินคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ